เว็นตกดินแล้วพี่น้อง ตะเว็นกำลังตกดิน ช่วงนี้ฝนทันได้ตกเด้อพี่น้องเด้อ เพราะมันตกมาก็ประมาณ 3-4 มื้อนะ ตกเซาละ มันตะเว็นตกดินงามๆ กันเลยพี่น้อง มันงามๆ ไปเลยนะ เบิ่งวิวสูงๆ ไปเลยพี่น้อง เบิ่งวิวเลยเนาะ เบิ่งวิวตะเว็นตกดินเหมือนกันพี่น้อง เบิ่งตะเว็นตกดินเหมือนกันพี่น้อง จะให้มันตกดินเลยคลิปนี้ มันลับขอบฟ้าไปเลย กำลังตกพี่น้อง 8,900 องศาไปเลยพี่น้อง โอ้ บ่ได้วิน วินหัวพี่น้อง ส่ำนี้ก็พอ ตะเว็นลับครับพี่น้อง ปลาทันได้มีแล้วพี่น้อง ปลา ฝนบ่ดีปลาทันได้ขึ้นมาพี่น้อง พวกนี้เขียวขนาดเลยพี่น้อง นี่ งามเลยพวกนี้ เขียวเลยพี่น้อง พวกนี้เป็นบ่องอันน้ำสิหลายที่สุดเลย โซนรองกว่าหมู่เลย ต่ำมากเลยโซนนี้ต่ำมาก ต่ำมากเลย เข้างามอยู่ งามกว่าปีกายพี่น้อง เข้าปีนี้ฝนดี ฝนบ่ดีนี่ ตีนบ้านมักสิงามเด้พี่น้อง เพราะว่าน้ำมันพอเพียงอยู่นะพี่น้อง ตีนบ้าน ถ้าปีใดฝนดีเนี่ย เข้าบ่งามเลยพี่น้อง ถ้าปีใดฝนแบบขาดแบบมันบ่มีแน่ มาแน่ บ่ดี ว่าไงพี่น้อง เบิดฝนไวจังซี่นะ เข้ามันมักงามเลย เข้าเม็ดตรงดีเลย สังเกตละ สังเกตเบิ่งแล้วนะ ปีนี้ฝนบ่ดีก็เข้างามเลยพี่น้อง เบิ่งนี่พี่น้อง เบิ่ง เบิ่งเลย เป็นไง คักบ่พี่น้อง เอา คลิปนี้ก็มาเบิ่งตะเว็นตกดินนำกันพี่น้อง คลิปนี้ก็ขอบคุณหลายๆ ครับผม